สบายดีจ้า สบายดีพี่น้อง สามหมากก็เต็มกะต่าเลย เอาหมากหุ่งเหิมลงมาไว้ก่อน ลูกค้าต้นมันสิหนาว โพดแล้วหน่วยใหญ่พี่น้อง ป๊อ เอาแต่หน่วยซอดลงมาไว้ อ๋อ พอแล้ว มาเบิ่งความดกหมากหุ่งพี่น้อง สิพาขึ้นไปเบิ่งความดก กินสุกกินนำกะบ่ทัน หากกะมักได้ ตื่นเช้ามาแล้วมีหมากหุ่งให้กิน วันนั้นเป็นคนมักกินผลไม้อยู่แล้ว มันนะ ขวัญมันนะ จักหน่อยมันยาวขึ้นอีกจักหน่อยนางกะสิตัดตะ นางสิบ่ให้มันสูงเกิน ถ้ามันสูงเกินแล้วมันสิเอายาก กับย่านต้นมันล้มพร้อม แต่ต้นน่ะแข็งแรงคัก ป๊า ขึ้นมาอยู่เทิงมากลายเป็นหมากหุ่งยาวนะพี่น้อง หน่วยอยู่ลุ่มน่ะเป็นหน่วยป้อม หน่วยป้อม ตะปุตะปุตะปุ ป๊า เห็นนั่น มันดก บ่แม่นว่าหมากมันสิบ่ใหญ่เด้อพี่น้องเอ้ย หมากใหญ่ขนาด แต่เบิ่งแหน่ ป๊า มีแต่หมากส่ำหัวส่ำหัวนี่ ส่ำสิกิน นางน่ะมีผลไม้กิน ย้อนหมากหุ่งดก ป๊า แต่หมากยาวๆ อยู่เทิงเนาะ อันนี้ มันขึ้นสูง มันยาวหลายๆ เลย อันนี้ หมากก็เริ่มสิบ่ดกปานใดแล้วอยู่เนาะ ไทบ่เนาะ หมากมันก็สิออกเป็นทรงยาวๆ หมากก็บ่ดกปานใด หรือเป็นนำบ่ได้ใส่จุลินทรีย์ดนบ่ เพราะนางบ่ได้หดจุลินทรีย์มันแต่ดนเลย ก่อนนั้นหดจุลินทรีย์ทุกอาทิตย์ ความดก แต่ละหน่วย แต่หน่วยบักใหญ่ๆ หนึ่ง ป๊าบ เบิ่งแหน่พี่น้อง บ่ได้หน่วยน้อย ถึงมันสิดกกะซ่าง แต่มันก็บ่ได้หน่วยน้อย เบิ่งแหน่ ป๊าบ แต่หน่วยบักใหญ่ โอ้ย โอ้โห ถ้าเป็นหมากใหญ่ก็แล้วก็ดีอะ ทั้งหมากใหญ่ทั้งดก ขวัญมันบ่ได้ให้เว้าความใหญ่นะ ขวัญละสามสี่หมาก ขึ้นหมากหุ่งมาบ่มไว้พี่น้องเอ้ย ฮ้อนเด้ ครึ้มฟ้าครึ้มฝนเป็นตาย้านขนาด เบิ่งแหน่ แต่ละหมากนะ จะเบิ่งแหน่ ความว่ามันใหญ่ ถึงสิดก แต่หมากมันน่ะ ป๊อด จะเบิ่งความใหญ่ ใหญ่แท้ใหญ่ว่า เบิ่งแหน่ จนย่อบ่ขึ้น โพดหมากหุ่งหมากใหญ่ ทั้งใหญ่ทั้งดก เพราะอยากให้หมากหุ่งดกนี่อย่าลืมนะพี่น้อง เฮ็ดจุลินทรีย์สังเคราะห์แสง หดเหง้ามันนะ ดกแท้ดกว่าดิ หนึ่งดก แถมกรอบพร้อม ตำกะแซ่บออกกรอบๆ นี่หมากสุก นางเอาเข้าไปหม่มไว้ หักนางนะมักกิน บางทีกินเทื่อหนึ่งหมากนางกินเบิดปัดเดียว หมากหนึ่งที่นางปาดกินเบิดปัดเดียว มักกินเด้ มักกินหมากหุ่งสุ หมากใหญ่แฮงอีหลี ป๊าด นี่ แต่ละหมาก โพดโพ เห็นแล้วมันดกเลย หมากมันสิน้อย บ่ได้น้อยเด้อ หมากใหญ่แท้ หมากใหญ่ว่า โพดฝนพี่น้องเอ้ย เมื่อวานนี่ก็ตกแท้ตกว่า นี่ก็ตกแท้ตกว่า แต่มื้อนี้ยังบ่เห็นตก แต่มืดเป็นตาย้าน คือสิแม่นตกฝั่งไทย ฝั่งไทยน่ะมืดคักอีหลีลอ พุ้น พุ้น มืดเขียวคักอีหลีฝั่งไทยนะ ตาย้าน บิ่งแหน่ ฝั่งไทยน่ะมืดเป็นตาย้าน มืดแท้มืดว่า เฮือนนางน่ะสมบูรณ์สมบูรณ์เด้ นกก็เต็มอยู่ นกมันมากินอิหยัง นกน่ะเต็มอยู่นี่ นกเขาอะ ให้นกเขา นกมันมาย่างหาเลาะกินเล่นสมบูรณ์คือว่าเนาะ จักหน่อยตกแลงมาก็สิเขียวแต่เฮือน เขียวแต่ในเฮือนข่อยแหละ จุกรู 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 เจ้าคือฮู้แท้ จุกรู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  จุกรู เจ้าคือบ่บิน นกเขาพี่น้อง สามตัวมาย่างเล่นอยู่ มันคัน บ่อยู่บ่เซา มันฮู้ว่าเฮาบ่กวนมันแล้วมันก็อันนี้เนาะ สอนแต่หมากกะทันนี่แหละ กะดกโพด ดกเกิน ดกเกินตราน มาเนี่ย ใบมันอ่อนมันถืกแดดปะ อันนี้เราจะเสนอ เด็ด สิฝากบรรยากาศไว้ส่ำนี้เด้อพี่น้องเอ้ย ขอบคุณทุกคนที่ยังติดตามเบิ่งปลาเด้อ ฝนเซาตกก่อนสิไปหาเล่นนำหมู่คือเก่าแหละ พอได้ถ่ายคลิปนำหมู่ พอได้ค่าหมากค่าพลู ในมืดฝนน่ะเป็นตาย้านนะแต่ฝั่งไทยคือสิตกแฮง ฝั่งไทยเด้นะ ว่าบ้านน้ำแคมท่า อำเภอชานุมาน จังหวัดอำนาจเจริญจ้า ฝากบรรยากาศส่ำนี้เด้อพี่น้อง